వెల్కమ్ టు తిరుమల మొబైల్స్. సార్ నమస్తే సార్. నమస్తే. ఏం పేరు సార్ మీ పేరు? రాజేష్. ఎక్కడ నుండి వచ్చారు సార్? అమ్మాయి కూడా అంటే మా షాప్ మీకు ఎట్లా వెళ్ళి సార్? ఇన్స్టాగ్రామ్ లో చూస్తే వేరే ఫ్రెండ్ చెప్పాడు. ఓకే, ఏదైతే ఇన్స్టాగ్రామ్ లో ఏం చూస్తారు ఇన్స్టాగ్రామ్ లో మీరు? ఇది ఫోన్ తీసుకుంటే 5 items ఫ్రీ ఇస్తాను. ఓకే, ఇది ఎన్ని నెలలు వచ్చింది సార్ ఇది మీకు? 8 months. 8 months జీరోలా? జీరో. హ్యాపీయా? హ్యాపీ. ఏదైతే ఇన్స్టాగ్రామ్ లో చెప్పిందో మీ ఫ్రెండ్ అయితే ఏదైతే చెప్పిండో అదైతే నమ్మకం అయితే వచ్చిందా? నమ్మకం. ఒకటి పౌచ్, గ్లాస్, నెక్ బ్యాండ్, స్మార్ట్ వాచ్, వాల్ వాచ్, ల్యాప్టాప్ బ్యాగ్. ఇవేనా సార్ మీ ఫ్రెండ్ చెప్పింది? హ్యాపీయా? హ్యాపీ. మేము కూడా హ్యాపీ. అంటే ఒక 2 కస్టమర్ పంపించాలి సార్, పంపిస్తారా? కంపల్సరీ. ఓకే, థ్యాంక్ యూ సార్.